안녕하세요. 감성편지의 김다원입니다. 누구는 묻습니다. 산이 더 좋아? 바다가 더 좋아? 산도 좋고 바다도 좋습니다. 추억이 있는 곳은 더 좋습니다. 호수인들 안 좋을까요? 청보리 일렁이는 들이나 샛노랗게 익어가는 벼에 수없이 이슬이 내려 반짝이는 모습에 가슴 뛰던 추억은요. 오늘은 바다로 가려 합니다. 바닷가에서 어린 날을 보낸 그녀의 가슴을 헤쳐보려고요. 최미아님의 수필집 별은 총총에서 꺼냈습니다. 바다 이야기 최미아. 우리 집 앞에는 쬐끄만 바다가 있습니다. 헤엄 잘 치는 사람이 건널 수 있을 정도의 바다가 호수처럼요. 손 담그면 엄마 가슴처럼 늘 따뜻할 것 같은 바닷물이죠. 바다는 거의 모든 시간 잠잠하게 쉬고 있다. 하루 4번 무트로 가는 여객선에 길을 열어주지요. 배는 시간을 알려주기도 합니다. 첫 배가 지나가면 새참 떼고, 낮배는 학교파한 언니가 올 시간이고, 마지막 배가 지나고 조금 있으면 들에 나갔던 엄마가 들어오시지요. 섬 사람이 무트로 나갈 수 있는 길은 우리 집 앞 선창 한 곳뿐입니다. 너도 가봐야 너도 얘 있지. 어디 간다냐? 하시는 엄마 말씀은 뱃머리만 지키고 있으면 된다는 뜻입니다. 그만큼 도둑이 없다는 뜻도 되지요. 9집이 사는 우리 마을은 배가 닿을 때만 잠시 북적대다 조용해지지요. 큰 배가 오면 종선이 나갑니다. 바닷물을 손으로 만질 정도로 작은 종선을 타면 간이 콩알만해지지요. 큰 배 파랑에 작은 배는 이리저리 비틀거리기도 하고, 타고 있던 사람들이 물벼락을 맞기도 하지요. 하지만 어떤 흔들림에도 한쪽으로 사람들이 쏠리지만 않으면 배는 뒤집어지지 않는답니다. 사람들은 그걸 다 아는 모양입니다. 물이 넘쳐와도 그저 허허 하면서 탈탈 털고 말거든요. 저는 바라만 보아도 늘 조마조마합니다. 무태서 들어온 사람들은 때깔 좋은 옷을 입고 손에 보따리를 들고 있어요. 사람들이 지나간 자리에는 갯냄새가 아닌 문냄새가 잠시 떠돌지요. 봄이 되면 앞산은 진달래로 뒤덮이고, 산자락밭은 노란색 크레용을 칠해놓은 듯 유채꽃이 만발하지요. 유채꽃이 전부 바다에 빠진 듯 물 그림자를 만들어 놓은 고요한 바다에 돛단 배가 지나가기도 합니다. 어른들이 풍선이라고 하더군요. 바람이 없는 날은 시간이 멈춰선 듯 느릿느릿 가죠. 한참 바라봐도 그 자리에 그대로 돛만 한들거리고 있어요. 잊어버리고 딴청 부리다 쳐다보면 언제 흘러갔는지 섬 모퉁이를 돌고 있습니다. 바닷물이 출렁거릴 만큼 바람이 이는 날이면 순식간에 지나가 버리기도 합니다. 한껏 바람받은 벙벙한 돛은 한쪽으로 터질 듯이 부풀어 있고, 배도 거의 넘어갈 듯 기울어 있지요. 여름에는 앞섬과 우리 섬 사이 빠끔하게 보이는 바다로 해가 집니다. 해가 야트막한 산 위로 넘어갈 때도 예쁘지만 저는
바다로 질 때가 더 좋아요. 날마다 다른 모습을 펼쳐 보이고 해는 날름 바닷속으로 빠져버리지요. 시커먼 먹장구름이 한바탕 비라도 쏟아놓은 뒤 해질녘은 더욱 장관이지요. 또 구름에 가린 해가 사방으로 피워 올리는 빗살은 얼마나 다사로운지요. 지나가기만 하던 돛담배가 우리 집 앞에 닻을 내릴 때도 있습니다. 가을 거지가 끝날 무렵이죠. 밀물대 선착장까지 물이 찰랑찰랑 들어차면 배를 대지요. 썰물 때 물이 밀려나가도 그대로 갯벌 위에 비스듬히 놓여있게 됩니다. 당당하던 돛은 힘없이 내려져 있고요. 폭이 두세 뼘 되는 널빤지로 배와 땅을 연결하여 뱃사람이 오르내립니다. 섬사람보다 더 까맣게 굴린 사람들을 몰래 대문간에서 숨어서 보지요. 배 위에 가득 온기가 실려 있습니다. 어찌나 많이 실었는지 배는 보이지 않고 그릇들만 보입니다. 반질반질 윤이 나는 갖가지 온기가 차곡차곡 쌓여 있지요. 빌린 달구지에 온기를 싣고 이 마을 저 마을 돌면서 팝니다. 저녁에는 곡식자루를 달구지에 싣고 오지요. 며칠 그렇게 돌고 나면 쟁여있던 온기도 많이 줄어들죠. 다시 밀물대를 맞춰 가벼워진 몸피로 돛을 올려 떠납니다. 자고 나면 가버리고 없기도 하지요. 갯벌에 배 밑창과 닷자리만 흔적으로 남기고요. 김장철이 다가오면 소금배가 들어옵니다. 여기저기 염전에서 소금을 싣고 나와 배로 옮깁니다. 좁고 긴 널빤지 2개가 배하고 땅을 연결해 놓지요. 아저씨들은 어깨짐으로 소금을 나릅니다. 널빤지 한쪽으로 가고 한쪽으로 내려옵니다. 아래로 바닷물이 넘실대는데 무섭지도 않은지 소금 맨 삐딱한 몸으로 달리기 하듯 합니다. 널빤지가 금방이라도 부러질 듯 휘청거리죠. 아저씨들이 잠시 쉬는 사이 저도 건너보려고 살금살금 가봅니다. 채 2 걸음을 뛰지 못하고 나울거리는 물결에 어지러워 뒷걸음을 치고 말지요. 소금배는 썰물이 오기 전에 후딱 싣고 뒤뚱거리며 떠납니다. 떠나는 배를 보면 고물은 보이지 않고 하얀 산 하나가 둥둥 떠가는 듯하지요. 겨울에는 바다가 조금 꿈틀거립니다. 저는 어스름한 저녁 무렵에 나타나는 상괭이 때문이라고 믿죠. 거무죽죽한 상괭이들이 바닷가로 와서 미끈한 등을 보였다 잠수했다 하면서 재주를 부리면 바다가 몸살합니다. 어른들도 상괭이를 봤다고 하면 바람일겠다고 바람 설거지를 합니다. 다음 날은 어김없이 배가 오지 않아요. 사람이 살지 않는 것처럼 정말 고즈넉한 곳으로 변합니다. 큰 바다는 집채만한 파도가 인다는데 우리 집 앞바다는 넓지 않으니 파도도 크지 않을 밖에요. 뜨뜻한 아랫목에 배 깔고 누워있으면 파도 소리가 소살소살거리지요. 이런 날 운 좋게 한 방눈이라도 내리면 얼마나 멋진지요. 너운 달려 바닷물로 빠지는 눈송이들을 보고 있으면 공주가 산다는 성도 부럽지 않지요. 몇 년 만에 온 고향. 종선도 타지 않고 차까지 싣는 튼튼한 철선을 탄다. 앞섬과 우리 섬은 공룡뼈 같은 웅장한 다리로 이어졌다. 이제 옹기배도 소금배도 오지 않겠지. 노란 유채꽃으로 물들던 산자락밭은 목정밭이 된 지 오래고
자연스레 바다는 아직 그대로다. 배가 자주 다녀 하루에 수없이 길 열어주느라 바쁘긴 하지만 온몸 담가도 따뜻할 것 같은 바다. 날마다 바다로 빠지는 해도 여전하다. 배 위에서 보니 얕은 바닷물에서 상괭이 한 마리가 언뜻 노는 듯 하다. 바다 잘 보셨나요? 고맙습니다. 토요일에 뵙겠습니다.